The following program is a Time Warner Cable television production.
เตน่าก็จะมันซัวไปจะหมดติเนาะไปจะมันซัวจ้ะมันซัวมันได้ว่าอยู่ว่ามันได้ไปอยู่มันจะหลอกว่าอ้วนเนาะถ้ากูมันจะลันซัวเจ้ากูมาดิมันหนึ่งไหลเตน่าปัดยันจองเตะก็ถอดตัวที่ยาลินเอาเหลือแล้วเจ้าก็จอดไปนู่นแล้วเตน่าเขาก็รู้ตัวยิงละจีนยิงยาละเจ้าก็มาดิมันหนึ่งเตะปัดเตะปัดเจ้าก็มันซัวเจ้ากูมาตอมรถไตน่าถอดปัดมันไตน่าถอดปัดจ้ะเนาะเนื้อกูว่าน่ามัวเตน่าอุ้ยยังนอนยังหูปลาเจ้าก็จะตอมมันขอเจ้า hầu pla chị nếu mua lớn thì tới nhu non cho hầu chị tên non chị biết chị thay vua chị chỉ lấy bỏ chị có tên non là do thế con non là có mà mất cho đồ hầu chị non là bỏ chị là nhân tàu ý dạ thế thầu nữa cũng mua tên nhu pla lô tên nhu đời nhớ hầu thế chị mới tụi non chị mất được thọ tại mất tụi non chị cũng mất được thọ tại bỏ chị đồ hầu tụi dạ chị có mà lấy mất lại mất cho nó lại จอดจอดเลยเจ๊ก็มันเลยไหลว่าเดี๋ยวเขาเดี๋ยวหนึ่งมันหมดจอดเจ๊หนึ่งเขาชี้จังเราอยู่เท่านะเจ๊ก็ตอนมันเลยไหลปอดเจ๊จอดจอดเจ๊มันไหลปอดเจ๊ขนาดหนึ่งกูจอดจอดนอนเราเขาเท่าเจ๊จอดนอนอยู่ตึ้งเชียมันไหลกูมาปอดเจ๊เท่าขนาดเรากูยังมันไหลเราเขาเดี๋ยวหนึ่งจอดจอดนะจอดเจ๊ยาเดี๋ยวก็จะมันไหลนะเจ๊จอดเจ๊ก็นอนเจ๊หนึ่งมันหมดจอดเท่าเจ๊กูมันไหลปอดเจ๊เท่า chị mà đi chọn đấy thì xìa chứ ha, chọn đây thì xìa chứ, chỉ thoát chọn chọn đây cũ nào chọn đây thì xìa chứ nè, chị mà lên xuống, xuống có hú hú thế sao nè, xuống hú ta chị mà đi cho một làn chế tên nữa cho, ta chỉ mà xuống đi cho ta chỉ muốn làn chế cho chị muốn chi cái thề đi. Hồ cắm xuống trong trống trống hạt tế cắm xuống cả thua thua tính hồ kỳ nò hù hù thế ra mà cho hạt tế nó mua mua tính hồ phải thể nó thế nào chỉ có tầm ăn xuống trong xuống nào chỉ trong trống hạt tế yêu hồ lúc lá thế hả trong trống yêu lúc lá đâu hạt tế lúc lá nào giờ họ chẳng chẳng mà chỉ của tôi cho đây lo mình chỉ chỉ yêu lúc lá nào chỉ có chỗ mất hình xuống hồ lúc lá nào yêu chỉ mất xuống trong chơi cún xuống số năm một thẹn cún xuống này nếu lúc học xiên là thẹn khả năng chơi cún tư và món của tôi dây da hành nè dây da hành chơi cún món xuống nó cao cái chơi cún món tôi lúc tài chơi cái mặt đi món chơi lạnh trô tên nữa xuống cầu hú hú e nó theo lịch chỉ mua món rồi dùng thôi nhau để các trình số cái năm mà giờ đi chợ của mua mua thanh nha nè chị có giờ tôm món mình xuống hú nhau để thổi tư tây hoàng ngay nhồng trên đỡ lợn nè chị có giờ tôm xuống giờ tan nào chị cũng mua ít lúc tài cũng mất đầu lúc tài nọ lúc tài nào chị cũng mất đầu tài nọ e của mà li món này là nè cái thầu cũng rõ ta chị của tao mua mình cho là lạ chị của rõ tao so tiền cho đó trong hai tiền nhất được có lúc nọ đã đi coi chủ tao mua y luôn tới trong đi nọ e tao so tiền tới nữa so tiền ta chỉ theo lý thì quả mua nữa nó chụp bắp chế ta xem mà quân tế thấu có gió quân nọ quân hậu thì có gió tôn chúa cho họ thì cụ tức có tụ cái nó ta thì cụ thay tiền nó chẳng mua phanh nhà nè thì cụ tôn chúa cụ thay tiền cho nè cụ tôn chúa cụ thay tiền nhân trong tế thấu thứ hai thì biết gió một có cái cậu còn nọ thì biết tôn chúa tiền nhớ vị lý cha nhớ vị hạt tiền nó và mua mua phanh nhà lợi bên một cậu còn no thế và no cụ tứ họ một có cái rồi nè cụ có cái rồi thì cụ cho tao món
做地发个嘛，你木搞个地绕地嘛。结果工作地呢，工作好苦，他发到种作诶，那个人家怎么到地的烧日中，你个叫到地日中的，那个嘛哩，种到个老的烧烧大，烧大个烧个好大，这个嘛哩话，么种到那这个嘛白。我那是听你多好的，我个住我领导见，我莫朋友都个在地那天，个顿做大了，那真莫朋友天。就在那节古月，我莫姐，天莫话那是要叫老早到。但是嘛，那别有到莫姐，要得个年碰那几多老人到，但是嘛，古节古装古话装碰姐是。cũng phong trễ cho đó họ thì cũng nhớ thì dù nhẹ no mà dù nhẹ no và nó nắm bà lô tên là trâu là hay dạng trong tất mà cũng mà cũng cho trồng trễ phong trễ tên là trâu cọ cá sư thì cũng mất rồi lúc tài lo thì phong nó thì cầm phong tôi thì cầm một nửa tiền ที่ตายเด็ดนะครับผมยังจีอย่างเลี้ยวกูจะเคลียร์เดียวพงซึก็จมพงเกาะว่าก็กล้าเดียวกล้าลงนะซึนะเจก็พงนี่ตัวนี่เจจะว่าน้อยจะนั่งเสียวจะนั่งเสียวนะเจก็จะต้องมาหนึ่งอีกคอหลังพงไม่ไอตัวหลังยังโตอีกอย่างนอเจก็มาลีมันหนึ่งวัวตัวเกาะหนึ่งก้าซื้อมันนอตาโอ้กูจริงอย่าต้องพงจะหูรู้ว่านอปลานอเทียตัวเขาหกก้าหูนอเจแต่ก็จึงพงตัวหูนอเจหนึ่งจุดก้านเจตัวหูนอเท่านั้นเจกูจะเล่นพงตัวหูนอจึงพงเจอย่าต้องมันหนึ่งสังนอเจว่ามันหนึ่งว่าเกาะว่าหนึ่งเถอะเกาะตาเทลีเตียนเราเจอกูเมื่อเขาเนาะจะหมดเตียนกูตะก้าเป็นโจกูสเตจอจอกูมาลีลำมัวว่าจอลำจนเจอตะของเนาะตะเขาเตียนเนาะว่ายาเตียก็ว่าจีสารเจอตะเขาเนาะเจตานเนาะเจก็จีลิมอนหนึ่งจีซะตานอเจก็จีริมอนหรือจอลินอเจจอดรู้แต่จีซื้อตาชิมานุนอเจกูเคลียเป้อวยอีจอนเจอเราของนอจนเจอนอมาหนูกูจีนยั่วยั่วเทียหนูกูง่ายซื้อจวกูจวตีชอบกูมาลีว่านอตัวของกูเพิ่งก่อไก่ไปเจกูต้มตัวเตี้ยกูก่อไก่ต้มโถเจกูต้มตัวเตี้ยจอไปมาลีกูมาลีประเทศนี่ฮัตเตียยกวอลิกาโตจำได้ฉันน่าจะกูมั่วกูจะเจ้านอนรอจีไปยกวอลจอว่าจอโตเขาจะน้อยจะเป็นชอกูตื้อมาว่าหลายโตเลยกูมาจ่อจะกูตื้อมาหลายโตเลยเจ้ากูไอ้ข้าเจ้าแล้วเขาเดี๋ยวกูโอลิโอแกย่อจีเจอนะย่อเดี๋ยวน้อนี่เหนียวว่าน้อม้วนหนึ่งอัวเอม้วนจะเขาจีจ่อดอกหูหลับตองกูจะเปียมิงจีให้ซ่าเดียย่อวิริจาน้อเปเทลีย่อจ่าลูกกุยลีน้อเปเทลีย่อน้อว่าตัวแกย่อซื้อย่อlúc học bầu do vị tiền nó thấu cho nâng tới đa nó tôi nhau tới chở nó nè chị lời khía tôi nhau tới chở nó chị lời chụp bông thiền non thiền hậu chị nhau tới chở nó mà do mua cho kha nho sư chị lời chụp bông thiền non thiền hậu chị nó lời chơi ly một thọ cho kha thật thật xong chị lời của tôi trong hàng cho họ tiền nó lời chụp bôngมันเทียนนอนเดี๋ยวเขาโลเต้นไหนเจริญนอนนอนเท่เจริญว่ามัวมอเท่เจริญตัวจงเจช่องตะก้าเจริญเทลีว่าตะก้าเทลีป้าเหรอเ
จะค้าทะเลปั๊ดเลยจะเลยทะเลว่ากวนเมซจะค้าทะเลปั๊ดเลยจะเลยทะเลว่าเนาะหมู่เถียตอนนอกตอเฮาจะเลยทะเลฉีตัวใช้จะเลยทะเลสาเตียเนาะเลยอยู่อีปลัวละวะเลยอยู่อีปลัวละวะจะค้าเจ้านะจะเลยทะเลตัวตัวใกล้จอดซื้อละวะค้าเจ้าหาเตียวะเจ้าจะค้าวิโมค้าเอ ป้าป้าเหล่าเหล่าที่รีจิตตัวใช้ป้าเหล่าเทียนนอนเทียเฮาเจกูเปียมิงจีนอตรงนี้เจนอตัดสินนอเจรู้ก่อยรียอดต่อรู้ก่อยรีนอเจเหล่าที่รู้ว่าติ้งสกิมินอเจยอดเตียวัวเจ้านะนะเจเหล่าที่รู้ว่าจะค้าเจ้าลินเตอร์เจไปตัวซาเตชนนอเจไปกูวอลีเหล่าวัวเทียเจไปกูนอลีเหล่านอเทียเจถมา ตัวกันยอดซื้อนะกูเพิ่งยี่เทียเจเลยเทียเดียวยอดเลยเดียวเจมัวกันยอดซื้อจะหล่อเนาะจะถมเตอร์นอกจากกูมัวว่าลูกดอเทียน้อยยอดลูกดออีขอดอเทียอีขอเรียวคือเทียอีขอเคเรตซ์จะหล่อมัวกูว่าเจกูมาลิมัวเชยทำเตอร์เจ้าเต่าเจ้าลูกใจว่าคริสต์มาสหล่อน้อไปกูนอทักอีอยากเทียไปกูนอกันยอดซื้อเทีย ยามวีเดียนอไก่ยอดซื้อกุลล่อเทียหนึ่งกูเพิ่งยี่จบไปแต่สิเหล่านอมาเลยยันนอลูกโกยลีลูกโกยลีว่ามันที่นั่งก็เปล่าหลายอย่างนั่งก็จีนแต่ยันเด็ดสองซื้อกูว่าไม่ซื้อลีนอซื้อเจียนยาลีนอซื้อเจียเจ้าเลยกูมั่วจะนั่งทำอะไร เขาว่ากูย้อนรอดอเจกูย้อนตัวมั่วกูรู้น่าลงเตะนอนรอดอเดี๋ยวเขาเดี๋ยวกูดอเจมั่วดอเต้นเนี่ยเขาเท่เจกูว่ามั่วน่าลงเตะดอกูย้อนเชียร์มั่วกูอัดใส่เตะดอเดี๋ยวเขาเดี๋ยวกูย้อนดอนะนะเจกูมั่วจะนอนรีดอกูมั่วจะนอนรีดอเท่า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 เท
ตั้งต่ออีลูกไก่ตั้งต่ออีลูกไก่ของกูมันเจ๋อโลมัวว่าหึจ้อจ้อโตเทียตอนนั้นจะหึจ้อจ้อมันจะหึจ้อโตกูยังจีอย่างเดียวจ้อลีก็เหนียสจ้อลีอยู่เหนียเทียสยังจีอย่างลีจ้อก็กระสาเต็มเต็มหลังยากาดินเดอร์สโล เจนอนั่นสิเอาเรากูจอมันไม่ไอ้นั่นสิเอาตัวเทียสจอมันไม่ตัวเราตัวเสือลีว่าอีเดียเจกูมากูนั่งเตะลงจ้อจอมนั่งเตะนอต่อตะลายยังมั่วนะเจก็ไปยัวเจยัวจะรอเจ้าเตะถดถืออยู่ยัวมันหนึ่งวันเดียวเจอยู่ทะเลต้องมันหนึ่งดอย เจ้ากูจ่อยลูกเกยเที่ยวจะดอลล์เป็นช่อยอกหือเจ้าจอนเจ้าจอนนั่งเสียวย้อนจงเดียวถอดตัวเดียวก็อยู่ว่านอเต็มเลยอยู่จุดย้อนจงสัวก็แค่เตะจวนสัวเตะก็หูหูก็มาละก็ เราอยากถอดตัวก็กองไก่ตาเลยนะเจ๊ก็จะต้องถอดเตะเที่ยวไอ้ยูเทลิชิมอมมอเจ๊ถอดกูอ้วนนอตตาเจ๊กูมาลิมอจอดเราถอดตัวไก่อ๋อกูมันหนึ่งดอลเจนี่ตู้ตรงนอเจ๊กูเจลิมอหนึ่งว่าเช็คกันนอมจ้ะเจ๊กูเจลิมอหนึ่งจอดเราถอดตัวไก่ จอดเราถูกไก่เจจอดเราปลาซื้อแต่ใช่ไหมถูกก็จอดเราปลาเนาะเจก็จิตชอบว่าเนาะก็จิตชอบว่าชิชิจนเจอก่อนหนึ่งว่าดอนต่อนะแต่เขาจะก็จอดก่อนหนึ่งดอนต่อให้นะเจนึกจีว่าจ่าเอ็นจีก็มันหนึ่งจีเจนึกเสียจิตท่องเขาเจก็จุดจุว่ามาหมาจอดก็ส่งถั่ว
cho hồ sức ấy thọ nó có gì là nó thấy liền xìa cọ nó thấy liền xìa cọ ba một cho cho hồ giờ thì dù hơi nhẹ trâu lười già lo dù mà lên xí lười già trâu hay giờ thì có chỉ nhẹ trâu lười già có cho nó hay giờ thì có chỉ li chỉ cho đã chỉ cho không nói li là những tàu ít dạng còn thế na những tàu ít dạng còn chị cũ chỗ lên nọ xứ đó họ tiệc mà những bù lợi đó cũ cũ chỉ sau có nữ bù hậu na chị cũ chỗ lên nọ xứ chị họ nói những bù lợi chị cho thì có mua và cho sò là có mà đi mua cho sò cho lò và cho lò mù khí độ họ nọ cho thì có chỉ mua sò là những chủ vật trả chị cứ cho món được bỏ một trôi lu quân tây thổ và cứ cho quân tây thổ cứ cho đó chị cũng muốn nử cho linh nó nè cho linh nó đâu còn nó sau một cặp bố bố có yếu chủ của cặp nó sống thua nè thì và cụ bạn ca lúc tài lọt cho thầu cụ và ta lỡ là chị cụ muốn nửa trẻ một cụ muốn trẻ đâu lúc nó đó họ thì lúc tài năm mai giờ lúc tài và cụ cho nọ giờ lúc tài cụ cho muốn nửa là một tổ cho hồ sơ nè thì của tao muốn nửa trẻ đâu lúc tài cặp xe ra nó cặp tá tỏ hậu nữa nó phú thì cô mà liên tiếp leo mà môn là một kia thì cô cho mót cho nó hậu khập chú thì thổ cô cho nó ta nên nó lỡ là chị mót nữa kho ra rong nó mót được tí kho ra rong đâu chị mót nó bật chưa sao thì thổ nói chị cô mà liên bàn chữ cô lúc khập chú cho bê buồn năng gỗ chi cho nó bê buồn năng gỗ chi sao cho nó bê buồn năng gỗ chi cho nó bếp bún ăn ngọt chi thì nó cũng mà limo của tổ cái nó cho nó hậu, tất nhiên mà ăn thế thôi của giống của tổ cái nó cho nó hậu là chị cũng mua và nó đặt chi cho làm bò cho cho, cũng mang đặt chi cho làm bò cho, chị có giờ chồng đặt chi lo nè nè, chị có cho là tiền bò nó cho nè, ê, cỏ và nó nước chơi đi, thầu cũng mất chồng đặt chi bò nhưng mà cho là cũng muốn nói tôi chỉ cho một cho hậu hợp chú ạ khi mà tôi chỉ cho một cho đồ hợp chú chị cũng cho nó khá chú chị cũng mà đi tu tên nó tên nó ấy cũng mà đi tu chị nó chọn chọn hạt tiền thuộc bé qua hậu lửa ta nở là chị vô tàu tu vô lu trong nó nè chị cũng mới cho nó chia cái đặc mới cho cây một cho plua cho hồ tu nhìn cọ rồng thầu cú uo lửa ta có lửa ta lời có chữ uo lời nó chị có vô tàu mua và chua làm chúa cú vô tàu mới đặt tới nó chị cho nó do cho nó bridge nè cho bridge nó chị nó có mua và lý nhân trong đây có chúng mua cho chua và bridge tới nè chị có lý chị có mua bay dia nó bây giờ cho nên bridge, chị có muốn cho là cho đồ họ và ilu rồng nè nó, ilu rồng nó chị có cho đây cặp bún gạo cho, chị có mà đi qua nó, mất châu cho nó, châu cho còn là khó chơi có hậu lực, ta, chị có mất sò, cái gì chủ mất sò rồng cho họ thì, nhất là các chủ quan liên tới chị nên mua phanh nhà nè, cho họ thì, bây tư qua cái đồ sò nọ này bây giờ bây giờ cái đồ sổ nọ chị giờ thì mà mua và trả từ lâu đó sổ chị nhớ bây chỉ so bây lúc trong rong chị nó cũng mua phanh nhà thế nào nè chị bây giờ liền so cả chị giờ thì cho và cái đồ hậu
lu wa na je pe cho ro pe pu na ko chi cho lu ho cho nen sang tia ya te ka to kai ne ya yi mo to ko ap ho na je ya te pe chi cho a chi to ho lu pla na je pe chu chi ne li o so mong khang mo to pe so mong ha ya te pe wa cho khong to ho la na je pe so mong mo to pe so mong khang ha ya te ko a mo to ko pla ap ho na je cho pe pe chu to chi pe so mong mo to pe so mong khang là do bê số một khăn một trong số một do thì chỉ cho khủng cho hậu họ do thì cậu bao một trong cậu gì là chị thổ bê chỉ cho khủng cho hậu là chị chủ do bê chỉ bê số một khăn một trong số một theo cậu chi là thì họ do thì nó cho khủng lớn là chị chủ do bao số một trong số một khăn do thì tụi cái lo hàng liên năng cậu hậu lợi là chị do chủ do bao số một trong chi số một họ do thì cho khủng cho hậu ba lợi là chị chủ do bao số mong khăn một trò chi số mong rồi đó thì và cụ và tứ chi tàu tụ cái xe mình chỉ là chị cụ và nó cho đâu nó cho sai cho cụ do tao mất rồi nó cho là cho đâu hả nó cho họ thì có thể đi thóc cụ cụ luôn nó này cho không cho họ thì thổ cái vô bay mua ก็จะจุ่มว่าเขาน้องจะไปเที่ยวเตี้ยเดี๋ยวเขาก็กินเตี้ยเลยเอก็ก็เดี๋ยวโอ้ถนนกูจะใกล้เสียเลยนะเจ๊ก็จะจุ่มอันเดอร์จะน้องจะเงินจวนนะเจ๊ก็เท่าละก็จะจุ่มว่าเมื่อจะรอเจ๊ก็จะรอใช้ก็จะรอใช้เจ๊นะเมื่อหนึ่งวันจัวโตก็จะท่านจัวโตเด็กเขาว่าจีม่วงไก่เขาก็จุนจัวโตเด็กเขาไก่ไก่ว่ามุ่งม่วงไก่ของไก่ตอนโตนะลิงจัวนะแต่ชิมาก็จะท่านมือชื่อว่าน้อว่าจะปักชาใช่ไหมเด็กเขาไก่ตัวนะเอ็นยอดเดียนตัวน้อเทมเพอร์เชอร์น้อยอดมือโตอีปวดโตจะชิลเลอร์นะเจนยอดเสียเลยนทะเลยอดเสียเลยนะเจว่าเรายอดมือโตเต็มเขาว่าตัวใช่ไหมเออก็มันจวนนะเจ๊ก็จะโอ้ยาเตนึงตัวมันตัวอีปวดตัวจดจีเจ๊เสียแล้วนะเจ๊ก็ทอดตัดซื้อมัวนึงเต้าห่อนะติดตะลากูมาห่อรองนองกูมาจะรองนองจะน้อยยาจะว่านะนี่จีริตเตอร์ตัวเล็กซื้อเจ๊นะตัวนอเจ๊เสียแล้วเจ๊จะนอกูตัวใกล้นอเสียแล้วเจ๊ถอดเสียแล้วนะเจ๊กูมาลิมว่าได้นอเช่ทอกุเทได้นอเลยนะเจว่าย้อนจองหาเตียยอเตามุนซอเตมุนซอเตต้าเจก็มาลีมอนึงลามุจอตอหอลูลูกไตจองนี่เนาะตะสิก็ตอจอลีนังโกนาทีอจอลีนังโกนาทีเอก็ว่าน่ะนึกตึเจียเลยนะนึกตึเจียเลยเจน่ะอยู่มาลีไปซอเตดัวย้อนจองหาเตียซอเตตาลีซินะตอคอเตกูกูเขายมุกกอกูตุกไก่เจกูว่าต้นสดเตกูตาเจกูตื้อหอว่านอกกอตุกไก่ยงเลยเจฉันน่าเจก็ต้องมุนสดเตเจกุนสดเตสดเตตาเจมาลิมัวตุนอเฉลอต้นเนาะเจตื้อเจียมินจีเลยเจกูมาลิมัวหนึ่งเฉลอจอตอนนอเจมาลีว่านอว่าไหลนอซึเจยงเสียว่านอเปเชอร์ละกูรอตาลีนอเลยเทียยงเสียเนี่ยว่าจีเน่เสดอหรือลูเสือเปมาลีซินจีดัวยงเสียว่านี่เกิดละกงดอเปมองตัวช่องดอตอเมกาเนี่ยโดนหุ่นนอเทียว่าจบThe preceding program was a Time Warner Cable television production.